차다. 네, 가볼게요. 이거 전문가 됐어? 오케이. 취한 다음에 잡을게요. 앞뒤에 들어가면 안 되고. 이게 무쇠라서 발열점이 있거든. 두개 달라고 어차피 두 개잖아. 와, 비주얼 싸움. 가위 있는 사람. 야, 비주얼 싸움. 아까 불이 그냥 너무 센데? 그러면은 저거 나무를 더 넣어. 여기에 안녕하세요. 오늘 오나라 언니들하고 친구들하고 총강수 왔거든요. 완전 극단이야. 그래서 이렇게 지금 세팅 다 했고요. 맛있는 고기랑 여기다. 힐링 좀 하려고.